އައްސަލާމު ޢަލައިކުމް. ދައުރުގެ އެއްބަސްވެ ދެބަސްވުމާ ޕޮޑްކާސްޓަށް މަރުޙަބާ. މިއަދު އަޅުގަނޑުމެންގެ މައުޟޫޢަކީ ދެފުށް ނުފެންނަ އިންތިހާބުގެ ހަރަދާ އާމްދަނީއާ ބެހޭ ގޮތުން މި އުފެދޭ ސުވާލުތަކާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން މިއަދު ވާހަކަ ދައްކާލަން މި ގަސްތު ކުރަނީ. ދެން މިއަދު އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް ރެކޯޑް ކުރާއިރު ނޫނީ އަޅުގަނޑުމެން މި ލައިވް ކުރާ އިރު އަޅުގަނޑުމެންގެ އަޅުގަނޑު ކޯ ޕާޓްނަރ މިވަގުތު ޗުއްޓީގަ ހުންނެވުމުން އަޅުގަނޑު އެކަނި މިއަދު މި ހޯސްޓް ކުރަނީ. ދެން މި މައުޟޫގަ އަޅުގަނޑާއެކު ވާހަކަ ދައްކާލަން މިއަދު ވަޑައިގެން މި އިންނެވީ އަނެއް މި ޓްރާންސްޕޭރެންސީ މޯލްޑިވްސްގެ ސީނިއަރ ޕްރޮޖެކްޓް ކޯޑިނޭޓަރ ހަސަން މުހައްމަދު. ހަސަން، މި އަޅުގަނޑުގެ މި ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. އަޅުގަނޑު ފުރަތަމަ މި އޯޕަނިންގ ހުޅުވުމުގެ ގޮތުން ދަންނަވާލާނަން މިހާރު ފުރަތަމަ ކަމަކަށް މި އިންތިހާބުތަކާ ބެހޭ އާއްމު ގާނޫނުގަ މި ބުނަނީ ކެންޑިޑޭޓަކަށް މި ހަރަދު ކުރެވޭނީ ގިނަވެގެން އެ ދާއިރާގެ ވޯޓް ދޭ މީހުންގެ ނިސްބަތުން މި ބޮލަކަށް 2000 ރުފިޔާ. ދެން އޭގެ މާނަޔަކީ، އަނެއް މިސާލަކަށް، ދާއިރާއެއްގަ ތިބެނީ 5000 މީހުންގެ އެއީ ޖުމުލަ އާބާދީ، އެކަމު ވޯޓް ދޭ އަދަދު މި އުޅެނީ ގާތްގަނޑަކަށް 2000، 1200، 1500 މިވަރުގެ ރޭންޖްގަ ތަންތަން. އެހެންވީމަ، މި ބޮޑުވެގެން މިވަރު ދާއިރާއަކަށް މި ހަރަދު ކުރެވޭނީ، އަނެއް މި 4 ވަރަކަށް މިލިއަން ރުފިޔާ 2000 މީހުންގެ އާބާދީއަކަށް ބެލިޔަސް. އެކަމު ބައެއް ދާއިރާތަކަށް އަޅުގަނޑު ފެނޭ އެއަށްވުރެ މާ މަތީ ސްކޭލަކުން ހަރަދު ކުރާ ތަން. މި ދުވަހަކުވެސް މި އެއްޗީގެ އެކައުންޓަބަލް ކުރެވޭ ގޮތަށް މި އޭތި ގަނޑެއްގެ ލިޔެފައި ނެތް އެއްޗެއް. ދެން އެ ކިހިނެއްބާ ތިބޭފުޅުން ޓްރާންސްޕޭރެންސީ މަސައްކަތް ކުރާއިރު މިކަންތައްތައް ފާހަގަ ކުރެވެނީ؟ ޝުކުރިއްޔާ. މި އެންމެ ފުރަތަމަ ވެސް އަސްލު މި 2000 ރުފިޔާގެ ސްޕެންޑިން ކެޕްގެ ވާހަކަ ދައްކާއިރު އަސްލު ފާހަގަކޮށްލަން ޖެހޭ މިހާރު ކުރިމަތިވެފަ މިއޮތީ ލޯކަލް ކައުންސިލް އާ ޑަބްލިއުޑީސީ އިލެކްޝަންސް. މި އިންތިހާބުގަ އަސްލު މި ހުރި އިންތިހާބު އާއްމު ގާނޫނުގަ މި ބުނާ އެއްޗަކީ ކޮންމެ ކެންޑިޑޭޓަކަށް ވެސް މި އެ ކެންޑިޑޭޓް ކުރިމަތިލާ ދާއިރާއެއްގަ ވޯޓް ލެވޭ މި މީހުންގެ އަދަދަށޭ މި 2000 ރުފިޔާ ހަރަދު ކުރެވޭނެ. އެހެން އިންނައިރު ހަމަ އޭތި އެބަ އެޕްލައިވޭ މި ރިޔާސީ އިންތިހާބުގަ ވެއްޖެއްޔާ އެއީ މުޅި ގައުމަށް. އެންމެ ފަހުން ރިޔާސީ އިންތިހާބު ގާތްގަނޑަކަށް 282,000 ވަރަކަށް މީހުން ވޯޓުލީ. އެ އަދަދު ކޮންމެ މީހެއްގެ ބޮލަކަށް 2000 ރުފިޔާ އެބަ ހަރަދު ކުރެވޭ ރިޔާސީ އިންތިހާބުގަ. ދެން މި އަންނަނީ މަޖިލިސް އިންތިހާބު. މަޖިލިސް އިންތިހާބުގަ އާއްމުކޮށް 5000 މެމްބަރުންގެ ދާއިރާއެއްގަ، 5000 ރައްޔިތުންގެ ދާއިރާއެއްގަ އާއްމުކޮށް މި އޭގެ 50 ނުވަތަ 60 ޕަސެންޓް މި ވޯޓު ލެވޭ. އެ އަދަދު މި އެބަ ހަރަދު ކުރެވޭ. ހަމަ އޭތި އެބަ މި ފެނޭ ލޯކަލް ކައުންސިލް އިންތިހާބުތަކުގަވެސް މި އާއްމުކޮށް މި ދާއިރާއަކީ މި ސައިޒް. އެކަމް މި އެންމެ ފުރަތަމަ ކަމަކަށް ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ މި އިންތިހާބު އާއްމު މި ގާނޫނުގެ ތެރެއިން ރިޔާސީ އިންތިހާބު އަދި މަޖިލިސް އިންތިހާބުގަ އެބަ މި ލާޒިމް ކުރޭ ކޮންމެ ކެންޑިޑޭޓަކަށް ވެސް އޭޖެންޓެއް ކަނޑައަޅާފަ މި ބޭންކް އެކައުންޓެއް ހަދާފަ. އެކަން ކުރޭ ނޫން؟ އެކަން ކުރޭ. އެކަން ހަމަ އެ ހަދާފަ އެބަ ޖެހޭ މި އިންތިހާބު ނިމުނީމަ ރިޕޯޓެއް ވެސް ހުށަހަޅަން. އެކަމް ލޯކަލް ކައުންސިލް އާ ޑަބްލިއުޑީސީ އިންތިހާބުތަކުގަ ޖެހުނީމަ އެއްވެސް ވަރަކަށް މި ލޯކަލް ކައުންސިލް އިންތިހާބުތަކުގެ ގާނޫނުގެ ތެރެއިން މި ހުންނަ އިސްތިސްނާ ވާ ކަންތަކެއް ފާހަގަކޮށްފަ. އެ ގާނޫނުގަ އެބަ ބުނޭ މިސާލަކަށް މާއްދާ މި 66، 67 މި އިސްތިސްނާ ވާ ވާހަކަ. އޭގެ މާނަޔަކީ މި އެބޭފުޅުން މި ކެންޑިޑޭޓުންނަށް ލޯކަލް ކައުންސިލް އިންތިހާބު ނިންމާފަކަށް މާލީ ބަޔާނެއް ހުށަހަޅާކަށް ނުޖެހޭ އިލެކްޝަންސް ކޮމިޝަނަކަށް. އެހެންވީމަ، ލޯކަލް ކައުންސިލް އިންތިހާބު މިސާލަކަށް މި އިލެކްޝަން ނިންމާފަކަށް އަޅުމެންނަކަށް އެއްވެސް ވަރަކަށް ފެނިގެނެއް ނުދާނެ ކިހާ ވަރަކަށްތޯ ފައިސާ ހަރަދު ކުރެވުނީ ވެސް. ނޫނީ އެއްވެސް ކަހަލަ އެކައުންޓެއް ފެނިގެނެއް ނުދާނެ. ދެން ކުރިން ވެސް އޭރުގަ ތި ފާހަގަކޮށްލި މިސާލަކަށް ވަރަށް ބައިވަރު އަދަދެއް އެބަ ހާމަ ކުރޭ. އެކަމް މި ގާނޫނުގެ ތެރެއިން މި މެޝަރ މި ކުރަނީ ހަމައެކަނި ރަސްމީ ކެމްޕޭން ދުވަސްވަރު ކެންޑިޑޭޓް އޭޖެންޓު ނުވަތަ ކެންޑިޑޭޓްގެ ރަސްމީ އެކައުންޓުން ކޮށްފަ ހުންނަ ހަރަދުތައް އެކަނި. މީގެ ތެރޭގަ ނުހިމެނޭނެ މިސާލަކަށް ޕާޓީން ޑިރެކްޓްލީ ކުރާ ހަރަދުތައް ނޫނީ. ދެން ކެންޑިޑޭޓުން މި މިސާލަކަށް 2026 ވަނަ އަހަރު މަޖިލިސް އިލެކްޝަންގަ ކެންޑިޑޭޓުން ސަބްމިޓް ކޮށްފަ ހުރި ރިޕޯޓްތަކަށް ބަލާލީމަ ފެންނާނެ ހުންނާނެ މިސާލަކަށް ހެޔޮއެދޭ ފަރާތަކުން މިވެނި ވަރަކަށް ފައިސާ ދީފަ އެބަ ހުއްޓޭ ނުވަތަ ޕާޓީން ފައިސާ ދީފަ އެބަ ހުއްޓޭ ނުވަތަ ޕާޓީން ދީފަ ހުރި ކެމްޕޭނަށް ޕޯސްޓަރާ ނުވަތަ އެކަހަލަ އެއްޗިއްސެއް. އެ އެއްޗިގެ ކޮންޓްރިބިއުޝަންސް މި ހުރި ކެންޑިޑޭޓުން މި ޖަހާފަ މި ރިޕޯޓްތަކުގަ. އެކަމް އޭތި ޖެހިޔަސް ނުޖެހިޔަސް އޭގެ ވެރިފިކޭޝަން ސިސްޓަމެއް އެއްވެސް ވަރަކަށް ނެތް. ވެރިފިކޭޝަން ގެންނަ ކިހިނެއް ހަދަނީ؟ މިސާލަކަށް ރިޔާސީ އިންތިހާބު ކެންޑިޑޭޓުން ހުންނާނެ ޖެހޭނެ އޮޑިޓް ކޮށްފަ އިންޑިޕެންޑެންޓް އޮޑިޓަރެއްގެ ފަރާތުން މި ރިޕޯޓް ލާ. އެކަމް އިންޑިޕެންޑެންޓް އޮޑިޓަރެއްގެ ފަރާތުން މި ލާ ރިޕޯޓް އިލެކްޝަންސް ކޮމިޝަނުން ދެން އިތުރަށް މި ޗެކް ކުރަނީ އޭގުން އެކައުންޓިން ދިމާވޭތޯ. މިހާރު އެ އެކައުންޓިން ދިމާވަންޏާ އިލެކްޝަންސް ކޮމިޝަންސްގެ ބޭނުމަށް އެ އެކައުންޓިން ދިމާވަނީ. މިހާރު ހަސަން ތި ހަމަ ތިޔަ ކުޑަކޮށް އަނެއް އިންޓަވިއުއެއް ކުރާ ކަމަށް ވަންޏާ މިހާރު 2023 ވަނަ އަހަރު އެންމެ ފަހުން ބޭއްވި ރިޔާސީ އިންތިހާބު އަޅުގަނޑަށް އެނގޭ ގޮތަކަށް ވެއްޖެ އޭރުގެ ހަމަ ބައެއް ކެންޑިޑޭޓުން ގާތްގަނޑަކަށް އޯވަ ބިލިއަން ރުފިޔާ ކެމްޕޭނަށް ހަރަދު ކުރީ. އެކަމު މި 2018ގެ ހަރަދު ކުރި ދެ ކެންޑިޑޭޓުންނަށް ބަލާއިރު މި އުޅެނީ އެއްބޭފުޅަކު އަނެއް މި 19 މިލިއަން ރުފިޔާ ހަރަދު ކުރީމަ އަނެއް ބޭފުޅަކު 31 މިލިއަން ރުފިޔާ ހަރަދު ކުރިކަން. މީތި ހަމަ އެއްގޮތަކަށް ދިމަލެއް ނުވޭ ނޫންތޯ އަސްލު؟ މި މިސާލަކަށް ބަލާކަމުގަ ވާނަމަ ތީގަ އެއް ސަބަބަކަށް ވެދާނެ މިސާލަކަށް ސިޔާސީ ޕާޓީ، ކެންޑިޑޭޓްގެ ޕާޓީ. ކެންޑިޑޭޓްގެ ޕާޓީން ސީދާ ކެމްޕޭނަށް ކުރާ ހަރަދުތަކަކީ އަޅުގަނޑުމެންނަށް ޑޮކިއުމެންޓް ކުރެވޭނެ އެއްޗެއް ނޫން. ދެން އެބަ ފެނިދާނެ މިސާލަކަށް ޕާޓީން އޮޑިޓް ރިޕޯޓް، ޕާޓީގެ އޮޑިޓް ރިޕޯޓް ހުށަހަޅާއިރު އެކަމް އެ ޖެހޭނެ ދެބައި އަޅާ ކިޔަން. އޭގެ އިތުރުން އަނެއްކާ މި ރާއްޖޭގަ މި ސީދާ ކެމްޕޭން ފައިނޭންސަކަށް ގާނޫނެއް ނޯވޭ. އާންމުކޮށް މި ރަނގަޅަށް ހިނގާ ޑިމޮކްރަސީތަކުގަ ކެމްޕޭން ފައިނޭންސަށް ވަރަށް ހާއްސަކޮށް ގާނޫނުތައް ހެދިފަ ހުރޭ. އޭގަ ހުރޭ ވަކި އަމިއްލަ ޝަހުސަކަށް ވިޔަސް ނުވަތަ މި ގާނޫނީ ޝަހުސަކަށް ވިޔަސް ޑޮނޭޓް ކުރެވޭނެ ލިމިޓްތަކަކާ ޑޮނޭޓް ކުރެވޭނެ ކަންކަމަކާ އަދި ކުރާ ހަރަދުތައް ވަރަށް ސާފުކޮށް ފެންނަން ޖެހޭ. އެކަމް މިހާރު މި އިންނަނީ ބޮޑަށް ސެލްފް ރިޕޯޓިން ސިސްޓަމެއް ދޯ، ކެންޑިޑޭޓުން އަމިއްލަ ރިޕޯޓް ކުރާ ސިސްޓަމެއް. ދެން ކެންޑިޑޭޓުން ހުށަހަޅާ އެއްޗަކަށް ބޭސްކޮށްފަ މި އިލެކްޝަންސް ކޮމިޝަނުން ވެސް މި ބަލާފަ މި ވެރިފައި ކުރަނީ އަދަދުތައް ދިމާވޭތޯ. އެކަމް އޭގެ އިތުރުން އެއްކަލަ ފައިސާ ހަރަދުވާ ގޮތެއް ނުވަތަ ފައިސާ ލިބޭ ގޮތެއް ވެސް އަސްލު އިތުރަކަށް މެކޭނިޒަމްސްއެއް ނުހުރޭ. މިހާރު މިސާލަކަށް މި ކެންޑިޑޭޓަކަށް ބޭރުން ފައިސާ ޑޮނޭޓް ކުރެވިދާނެތޯ؟ އަސްލު ނުކުރެވޭނެ. ގާނޫނު ތެރެއަކުން ނުކުރެވޭނެ. އެކަމް އެއީ އެކަމް އަޅުގަނޑުގެ ގޮތުގަ ހަމަ އެ ފައިސާ އެތެރެ ވަންނަ ވާހަކަ އެބަ ހަމަ ވަރަށް ބާރު ބާރަށް ދެކެވޭ ވާހަކައެއް އަސްލު ދެއްތޯ؟ އޭތި ޓްރެކް ކުރެވޭނެ މެކޭނިޒަމް ނެތްތަ؟ ކިހިނެއްތޯ މެކޭނިޒަމް ގެންނަން ހަދާނީ؟ މެކޭނިޒަމްތައް ގެންނަން ވިސްނާއިރު މިހާރު އެއްކަމަކީ، ފުރަތަމަ ކަމަކީ މައުލޫމާތު ހާމަކަން ބޮޑުކުރުން. މިސާލަކަށް މި ވަރަށް ބޮޑަށް މި އެހެން ގައުމުތަކަށް ބަލާލަސް ފެންނަން ޕޮލިޓިކަލް ޑޮނޭޝަންސްއެއް ދެންޏާ އެ ދެވޭނީ ވަކި ނިޒާމެއްގެ ތެރެއިން، ވަކި ލިމިޓެއް ތެރެއިން ކެޕެއް އިންނަން ޖެހޭ. އެކަމް މިހާރު ރާއްޖޭގެ މި އުސޫލުތަކުން ވެއްޖެއްޔާ އަދި އެއްވެސް ގޮތަކަށް ނީނދޭ މި ވަކި ފަރާތަކަށް ޑޮނޭޓް ކުރުމަކަށް ވަކި މިހާ މިސާލަކަށް ލިމިޓްސްތަކެއް ހުރިކަމުގަ ވެސް އޭތި ޓްރެކް ކުރާނެ އެއްވެސް ބަޔަކު ނޫޅޭ ދެއްތޯ. މިސާލަކަށް މި ސީދާ މި މަސައްކަތާ ހަވާލުވެގެން ކެމްޕޭން ފައިނޭންސިން ޓްރެކް ކުރެވޭނެ ވަކި އިންސްޓިޓިއުޝަނެއް ވެސް ނެތް. އިލެކްޝަންސް ކޮމިޝަންގެ ވެސް ޒިންމާތަކެއް ހުރޭ. އެކަމް އިލެކްޝަންސް ކޮމިޝަންގެ ވެސް ޒިންމާތައް ވަރަށް ލިމިޓެޑް. އަދި ހާއްސަކޮށް ބޮޑަށް މި ބިނާވަނީ އެއްކަލަ ކެންޑިޑޭޓުން ހުށަހަޅާ މާލީ ބަޔާން އިވެލުއޭޓް ކުރުމާ އޭތި އެ ހުންނަ ރިޕޯޓިން ރިކުއަރމަންޓްސް ފުލްފިލް ކުރުން. އެކަމް އޭގެ އިތުރުން އިންތިހާބީ މާހައުލުގަ މި މިނިވަން އިންތިހާބެއް ކަށަވަރު ކުރުމަށް ކުރަންޖެހޭ ކަންތައްތަކެއް އަސްލު މި އެ މެކޭނިޒަމްތަކެއް ނެތްތޯ ރާއްޖޭގަ އަސްލު؟ އަސްލު މިހާރު ތި ވިދާޅުވި މިސާލަކަށް ލޯކަލް ކައުންސިލް އިންތިހާބު މި އަޅުގަނޑުމެން މި އޭޕްރީލް 4ގަ މި ނަގާ ވޯޓުގަ އެ ކެންޑިޑޭޓުން ކުރާ ހަރަދުތަކެއް އެ އެކައުންޓް ކުރާކަށް ނުޖެހޭ އަސްލު ގޮތެއް. އެ ކީއްވެބާ ގާނޫނުން އެކަހަލަ ލޫޕްހޯލް ދީފަ މި އިންނަނީ؟ އަޅުގަނޑު ތިކަމަށް ވަރަށް ވިސްނާލިން އަޅުގަނޑު ކީއްވެގެން ބާއޭ މިހެން ދޯ ވަކި. ދެން މިތަން އެރީ މިސާލަކަށް މި ލޯކަލް ކައުންސިލް އިންތިހާބުގަ މީހުން އިތުރަށް ކުރިމަތިލާން އެކަލަ ބުރަ ކުޑަ ކުރަން ބާ. އެކަމް އެހެން ވިސްނާލާއިރުވެސް އެހެން އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. އެއީ ކޮންމެ ގޮތެއް ވިޔަސް ޑަބްލިއުޑީސީ ވިޔަސް ލޯކަލް ކައުންސިލް ވިޔަސް މީ ހަމަ މި ނިކުންނަނީ ޒިންމާތަކެއް އުފުލަން ވެގެން ހަމަ ރައްޔިތުން ކުރިމައްޗަށް ވޯޓަކަށް ހިސާބުން މި ވަނީ ޕަބްލިކް އޮފިޝަލްއަކަށް. އިންތިހާބުވެފަ ހުންނަ ޕަބްލިކް އޮފިޝަލްއަކަށް ވަންޏާ ހަމަ މި މަޖިލިސް މެމްބަރެކޭ އެއްގޮތަށް ރައީސުލްޖުމްހޫރިއްޔާ އެއްގޮތަށް ހަމަ އެ ސްޓޭންޑަޑެއް ހުންނަން ޖެހޭ ކަމަށް އަޅުގަނޑުވެސް ގަބޫލު ކުރަން. އެހެންވީމަ އަސްލު އަދި ހަމަ މި އިންތިހާބުގަ ވެސް ހަމަ އެވަރަށް އެބަ މި ހަމަ ހަރަދުތައް ކުރެވިގެންދޭ، ކެމްޕޭނަށް ވެސް ހަރަދު އެބަ ކުރޭ. އެހެންވީމަ އެ ކުރާ އިރު އަސްލު މީ ހަމަ އަޅުގަނޑު ދެކެނީ ގާނޫނީ ލޫޕްހޯލެއް ގޮތަށް ހަމަ މީ ހަމަ ބަންދު ކުރަން ޖެހޭ ލޫޕްހޯލެއް އަސްލު މީ. އޯކޭ. މިހާރު މިސާލަކަށް މި ހަސަން ދެންމެ ތި ވިދާޅުވި މިސާލަކަށް މި 2023 ވަނަ އަހަރުގެ ފަހުން ބޭއްވި ރިޔާސީ އިންތިހާބުގަ 280,000 މީހުން ވޯޓު ލުމުގެ ހައްގު ލިބިގެން ވޯޓު ލާފަ މިއޮތީ. އޭގެ ތެރެއިން ގާތްގަނޑަކަށް ކްލޯސް ޓު 90% ހުންނާނެތާ ވޯޓު ލާފަ ދެއްތޯ؟ އެ ނިސްބަތުން ވެއްޖެއްޔާ އަނެއް މި ކެންޑިޑޭޓަކަށް މި ހަރަދު ކުރެވޭނީ 560 މިލިއަން ރުފިޔާ. ހާފް ބިލިއަން ރުފިޔާ ގާތްގަނޑަކަށް. އެހެންވީމަ އެވަރަކަށް ނޫން ދެއްތޯ އަޅުގަނޑުމެންނަށް ފެނުނީ މިސާލަކަށް ހާއްސަކޮށް އޭރެއްގެ ސަރުކާރެއްގަ އޮންނަ ފަރާތަކުން މި ހަރަދު ކުރަނީ. ސަރުކާރެއްގެ ބައިވަރު ރިސޯސްތަކާ ބައިވަރު އަނެއް މި ވަރަށް ބޭރުންނާ އެތެރެއިންނާ ހެސް ކިޔާފަ ހަމަ ފައިނޭންސް އެތަނަށް ވައްދާތަން އަޅުގަނޑުމެން ފެނޭ. މީގެ އެކައުންޓަބިލިޓީއަކާ ހަމަ އެއްވެސް ހަމަ އަނެއް ކީކޭ ޒީރޯ އެކައުންޓަބިލިޓީ ދާތަ މިއޮތީ އަސްލު. މި ހަމަ އެންމެ ފަހުގެ 2023ގަ ވެސް ހަމަ އެ ކުރިން ވެސް އެ ކަމަށް ވެސް ފާހަގަ ކުރެވޭ. ވެރިކަން ކުރާ ޕާޓީ ނުވަތަ ވެރިކަމުގަ އޮންނަ ފަރާތެއްގެ ފަރާތުން ހިނގާ ހަރަދުތަކަށް ދައުލަތުގެ ވަސީލަތްތައް ނަހަމަ ގޮތުގަ ބޭނުން ކުރުން އަޅުގަނޑުމެން މި ކިޔަނީ އެބިއުސް އޮފް ސްޓޭޓް ރިސޯސަސް. އެއީ ހަމަ ފެންނަ ކަމެއް. އެހެންވީމަ އެއީ އަދި ކެމްޕޭން ފައިނޭންސް ތެރޭގަ ނުވެސް ގުނޭނެ މި ހިނގާ ހަރަދުތަކެއް ދައުލަތުގެ ވަސީލަތްތައް ބޭނުންކޮށްގެން ކުރާ ހަރަދުތައް. ދެން ދައުލަތުގެ ވަސީލަތްތައް އެބަ ބޭނުންކުރެވޭ އެކި ގޮތްގޮތަށް ދޯ. މިސާލަކަށް މި ހަމަ އެންމެ އާދައިގެ ގޮތަކީ ކެމްޕޭން ކުރުމަށް މި އެކި ސީދާ ހަރު މުދާ ބޭނުން ކުރުން ނުވަތަ މި މުވައްޒަފުން ބޭނުން ކުރުން ކަމުގަ ވިޔަސް މި ހަމަ ހަރަދު، މި ހަރަދުތައް އަސްލު އެކައުންޓެއް ނުކުރެވޭ ދޯ މި ސިސްޓަމްގެ ތެރެއިން. ދެން މިސާލަކަށް އެ ޓޮޕިކް ތެރޭ ދާ ކަމުގަ ވާނަމަ، އެބިއުސް އޮފް ސްޓޭޓް ރިސޯސަސް ބަލާ ކަމުގަ ވާނަމަ، ހަމަ މި ކޮންމެ އިންތިހާބަކާ ކައިރިކޮށްފަވެސް ހަމަ ވަރަށް ބޮޑަށް ފެނޭ މި އެ ވޯޓު ގަތުމާ އަސްލު ބޮޑަށް މި ގުޅެނީ މި ބައި ދޯ. މި ވޯޓު ގަތުމަކީ ހަމަ މި އަޅުގަނޑު އެއްކަލަ އެއްޗެއް ދީފަ ހަމަ އެކަން ކުރުން ދެއްތޯ؟ މި މިދިޔަ 2025 ވަނަ އަހަރު ވެސްޓްމިނިސްޓަރ ފައުންޑޭޝަން ފޯ ޑިމޮކްރަސީ އިން ކޯސްޓް އޮފް ޕޮލިޓިކްސް ކިޔާ ރިޕޯޓެއް ހަދާފަ. ދެން މި ރިޕޯޓްގަ ހުންނާނެ މި ކޮންމެސް ވަރަކަށް 2026 ވަނަ އަހަރު މަޖިލިސް އިލެކްޝަންގަ ކޮންޓެސްޓް ކުރި މި ކެންޑިޑޭޓުންނާ ވާހަކަ ދައްކާލާފަ އެމީހުންގެ ކެމްޕޭން ކޮބާތޯ ސިޔާސީ މައިދާނުގަ ހަރަކާތްތެރިވުމަށް ހިނގާ ހަރަދަކީ ހަމަ ކޮސްޓް އޮފް ޕޮލިޓިކްސް. ދެން އޭގަ އެ ރިޕޯޓް ކުރި ވަރަށް މި މުހިންމު ކަންތައްތަކެއް ފާހަގަކޮށްލާ ކެންޑިޑޭޓުން އަމިއްލަ އިންޓަވިއުތަކުން. މިހާރު ކެންޑިޑޭޓުން ފާހަގަކޮށްފަ ހުރި މިސާލަކަށް އިންތިހާބުތައް ފެށޭ ފުރަތަމަ މި ޕްރައިމަރީއެއް ބޮޑު ދެ ޕާޓީގަ މިހާރު ޕްރައިމަރީ އެބަ ބާއްވާ. ޕްރައިމަރީ ބާއްވާ ހިސާބުގަ އާންމުކޮށް މި ކެންޑިޑޭޓަކަށް ނުލިބޭ ޕާޓީގެ ފަރާތުން އެއްވެސް އެއީ އަމިއްލައަށް ފަންޑް ރޭޒް ކޮށްގެން ޕްރައިމަރީގަ މި ފުރަތަމަ މި އެއްކަލަ މި ވާދަ ކުރަނީ. ސީޓު ހޯދަން. ސީޓު ހޯދަން މި ވާދަ ކުރަނީ. އެހެން ވާދަ ކުރާ އާންމުކޮށް މިސާލަކަށް ދަންނަ މީހެއް ކައިރިން ލޯނެއް ނުވަތަ ވިޔަފާރިވެރިއެއް ކައިރިން ވެސް ލޯން ނަގައިގެން އެބަ ކެމްޕޭން ކުރަން އެބަޖެހޭ ކަން. ޕްރައިމަރީތައް ވެސް ކެމްޕޭން އެހާ ކޮމްޕިޓިޓިވް ނުވިޔަސް ކޮންމެސް ވަރެއްގެ ހަރަދެއް ދާ ކަމެއް މީ. ދެން އެ ހިސާބުން މިސާލަކަށް އަނެއްކާ އެމީހާ މި ޓިކެޓް ލިބެނީ. ޓިކެޓް ލިބޭ ހިސާބުން ޕާޓީގެ އޮފިޝަލް ޓިކެޓުގަ އެބަ ޕާޓީން ކޮންމެސް ކަހަލަ އެހީތަކެއް އެބަވޭ. އެކަމް އޭގަ ވެސް ގިނަ ކެންޑިޑޭޓުން ފާހަގަކޮށްފަ ހުރި ޕާޓީން މިސާލަކަށް ޕޯސްޓަރާ އެކަހަލަ އެއްޗެހި އެހީ ދިނަސް ފައިސާގެ ގޮތުން ބައެއް ކެންޑިޑޭޓުންނަށް ވަރަށް ލިމިޓެޑް އެ ލިބޭ އެހީ. އެހެންވީމަ އަނެއްކާ ވެސް ކެންޑިޑޭޓުން އެބަ ޖެހޭ މީހުން އަތުން ލޯން ނަގަން ނުވަތަ އެހެން ކަމެއް ކުރަން. ދެން މި ރިޕޯޓްގަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްފަ ހުރި ހަމަ ކެންޑިޑޭޓުން އަމިއްލައަށް ބުނެފަ އެބަހުރި މިސާލަކަށް ކެމްޕޭން ބަޖެޓަކީ 3 ނުވަތަ 5 މިލިއަން މި ދޭތެރެ ކަމުގަ ވާނަމަ ގާތްގަނޑަކަށް އެ ބަޖެޓްގެ 80% ނޫނީ 70% އެބަ ހަރަދު ކުރެވޭ ވޯޓު ގަތުމަށް. ބަޖެޓްގެ މިސާ އެހެން ކެމްޕޭން ބަޖެޓެއް. ވޯޓު ގަތުން ތި މާނަ ކުރަނީ ހަމަ ފިޒިކަލް ކޭޝް ދީފަ ގަތުން؟ ހަމައެކަނި އެގޮތަކުން އެކަމް އެންމެ ބޮޑަށް، އެންމެ ފަސޭހަ، އެންމެ އާންމު ގޮތަކަށް ފާހަގަކޮށްފަ ހުންނަނީ ސީދާ ފައިސާގެ، ނަގުދު ފައިސާ. އަދި ތިބާލަ މިހާރު އަޅުގަނޑުގެ މިހާރު ވޯޓަކީ އަމާނަތެއްތާ އެ ޒާތުގަ ދެއްތޯ؟ އަޅުގަނޑުމެންނަކީ އިސްލާމް ދީން 100% އިސްލާމް ދީނުގަ އިސްލާމް ލޯބި ކުރާ މީހުން. އެހެންވީމަ އެ ފުރަތަމަ ކަމަކީ އެ އަޅުގަނޑުމެންގެ 5 އަހަރަށް އިންނަ އަޅުގަނޑުމެންގެ ހައްގެއް އަޅުގަނޑުމެން ދެނީ ބަޔަކަށް އެ ވަރަށް އަމާނަތްތެރިކަމާއެކު. އެ ތި ވިދާޅުވަނީ ހަމަ އެ ވަރަށް ޓްރޭޑް ވާ އެއްޗެކޭ. އެހެންތޯ؟ ކިހާވަރަކަށްތޯ ތިބޭފުޅުންގެ އިންޑިކޭޝަނުން މި ފެންނަން ހުރީ؟ މި ރާއްޖޭގެ ސިޔާސީ މަޝްރޫއު މިހާރު އެއްގޮތުން އަސްލު ހީވަނީ ވަރަށް ބޮޑަށް މި ޓްރާންސެކްޝަނަލް އެއްކަލަ މި ކަމަކަށް ވެއްޖެ ހެންދޯ. މި ވިޔަފާރި ކަމަކަށް މި ވޯޓުލުމާ މިކަހަލަ ކަންތައްތައް އެބަ ބަދަލު. މި މިސާލަކަށް މި ފާހަގަކޮށް އަޅުގަނޑުމެންގެ ރިޕޯޓްތައް ވެސް އެހެން ރިޕޯޓްތައް ވެސް ފާހަގަކޮށްލާފަ ހުންނާނެ. މިސާލަކަށް މަޖިލިސް މެމްބަރެއްގެ ރޯލް ނަގަންޏާ، މަޖިލިސް މެމްބަރެއްގެ ރޯލަކީ އަސްލު ގާނޫނު ހަދާ މަޖިލީހުގަ ގާނޫނުތައް ހެދުމާ މި އެއީތާ މައިގަނޑު ޒިންމާއަކީ. އެކަމް އެއަށްވުރެ ބޮޑަށް އިތުރަށް މިހާރު މި އަޅުގަނޑަށް ހީވަނީ ކަލަ ރާއްޖޭގަ މި ސިސްޓަމް ބިނާކުރެވިފައި ކަންނޭނގެ މިއަކީ އާންމު ރައްޔިތުން ވަރަށް ބޮޑަށް އެބަ ޖެހޭ މި މެމްބަރުން ކައިރީ ވެސް ނުވަތަ ވިޔަފާރިވެރިން ކައިރީ ސަލާން ޖަހައިގެން އެ ކަންކަމުގެ އެހީ ހޯދަން. އަދި އެހީ ހޯދުމުގެ ސިސްޓަމެއް ބިނާކޮށްފަ މި އިންނަނީ. އެހެންވީމަ ދެކޮޅު ވެސް އެބަ އާދޭ. ރައްޔިތުން ވެސް އެބަ އެކްސްޕެކްޓް ކުރޭ ހޮވޭ މެމްބަރުންގެ ފަރާތުން ކޮންމެސް ކަހަލަ އެހީއެއް ނުވަތަ މި މިސާލަކަށް ބޭސް ފަރުވާ ވިޔަސް ނޫނީ އާސަންދަ ހަމަޖައްސައިދޭން ވެސް މިކަހަލަ ކަންތައްތަކަކީ މެމްބަރުން ކޮށްދޭންޖެހޭ ކަންކަމަށް އެބަ މި ބައެއް ރައްޔިތުން ގަބޫލު ކުރޭ. އެބަ މިހާރު އަޅުމެން ވާހަކަ ދައްކާލާއިރު ވެސް ހަމަ މި އެހެން ބޭފުޅުންގެ ހޯދުންތަކުން ވެސް ފެންނާނެ މި ކަހަލަ ޑިމާންޑްސް އެބަ ހުރޭ. އެހެންވީމަ އެކަހަލަ ޓްރާންސެކްޝަނަލް ސިސްޓަމެއް މިހާރު އުފެދިފަ މި އިނީ. ދެން މި މިސާލަކަށް ވޯޓު ގަތުމުގެ ވާހަކަ ދައްކާލަ މި އެމްއެފްއެމް ފާހަގަކޮށްލި މި ރިޕޯޓްގަ ވެސް ގިނަ ކެންޑިޑޭޓުންގެ އެވްރެޖެއް ގޮތުގަ ބުނެފަ ހުރި ގާތްގަނޑަކަށް 5000 ވަރަކަށް ރުފިޔާ މި ހަރަދު ކުރަނީ އެއް ވޯޓަށް. ދެން ބައެއް ތަންކޮޅެއް ބޮޑެތި އާއިލާތަކަށް ނުވަތަ ބޮޑެތި ދާއިރާތަކުގަ އެއަށްވުރެ ގިނަ ހަރަދުކޮށްވެސް ހުރެދާނެ. ބަޓް އެވްރެޖްކޮށް މިސާލަކަށް 5000 ރުފިޔާ އެއް ވޯޓަށް މި ހަރަދު ކުރަނީ. އެހެން ހަރަދު ކުރާ ވިސްނާއިރުވެސް މި އެއީ ވަރަށް ކުޑަ އެއްޗެއްތޯ އަސްލު 5 އަހަރަށް ބަހާލާ ކަމުގަ ވާނަމަ ވަރަށް ކުޑަ ކުޑަ އެއްޗެއް އެކަމު. އަސްލު މިހާރު މިސާލަކަށް އަނެއް އަޅުގަނޑު މި އެތީގެ ދެކޮޅަށް ވާހަކަ ދައްކާލަމާ. އެއްކަމަކީ މިސާލަކަށް މި ރައްޔިތު މީހާ މި ބުނަނީ ތިމަންނަ ވާހަކަ ވޯޓު ދިނުމަށްފަހު ދެން އޭނަ ތިމަންނަމެން ލޮލަކަށް ނުފެނޭ. އޭނަ ކަމެއް ބައްދަލެއް ނުވޭ. ދެން އޭނަ ގޮސް އޭނަ ކުރާ ކަމެކޭ ކުރަނީ. ކެންޑިޑޭޓް ނޫނީ ރައްޔިތު މެމްބަރަކު ވުމަށްފަހު އޭނަ މި ބުނަނީ އަހަރެން ހުންނާނީ އޭނަ ދީފަ، ލާރި ދީފައި. އެހެންވީމަ އޭނައަކަށް އަހަރެންނަކަށް ނުބެހެވޭނެ. އެހެންވީމަ މި ޑިމޮކްރަސީއަށް ވަރަށް ބީރައްޓެހި އުސޫލުތަކެއްތާ މި ހުންނަނީ. އެހެންވީމަ މީގެ އަސްލު އަޅުގަނޑުމެން މީޑިއާއާ، ޓްރާންސްޕޭރެންސީއާ، މި ހުރިހާ ބައެއްގެ ވަރަށް ބޮޑު ދައުރު އޮތް އެއްޗެއް ނޫންތޯ މީގެ ޒާތުގަ މީހުން މީގެ ހޭލުންތެރިކަން ވުމަކީ. ދެން ނޫނިއްޔާ މީގެ އަނެއް ދެން އަޅުގަނޑުމެން ކުޑަކޮށް ވިސްނާލާއިރު ހިތަށް އަރާ އެއްޗަކީ، ވާހަކަ މީހުންގެ ފަގީރުކަން. އާންމު ހާލަތު. އާންމު ހާލަތު ވަރަށް ދަށްވީމާ. ދެން އެޔަށް މަޖުބޫރުވަނީ ދެން އަނެއް އެކަން ކުރަން. އެހެންވީމަ މީ ވަރަށް މިސާލަކަށް ރާއްޖޭގެ އެކޮނޮމީގެ ހުރި ސްޓްރެންތާ ނޫނީ އަޅުގަނޑުމެންގެ ޕާ ކެޕިޓާ އިންކަމާ މިހުރި އެއްޗެއް ބަލާއިރު، އޭތި ކިހާ ވަރަކަށް ބާއޭ މި ފަހުމުވަނީ އަނެއް މި އާންމު މީހާއަށް ދޯ؟ އެ ކިހިނެއް ހަސަންމެން އޭތި؟ މި އަބަދުވެސް މިސާލަކަށް މި ފަގީރުކަމުން ނުވަތަ ވަލްނަރަބަލް ކޮމިއުނިޓީސް މި ކިޔާ ފަރާތްތަކަށް އެކަލަ އެ މީހުންނަށް މި ޓާގެޓް ކުރުމަކީ އޮންނަ ކަމެއް ކަމަށް މި އަޅުމެންގެ ރިޕޯޓްތައް ވެސް ކުރިން ފާހަގަކޮށްފަ ހުންނަ. މިސާލަކަށް މި ޑްރަގް ބޭނުންކުރާ ފަރާތްތައް ނޫނީ އެގޮތަށް މި ސީދާ ދަތި ހާލަތުގަ އުޅޭ ފަރާތްތަކަށް ޓާގެޓް ކޮށްގެން ހަމަ ވޯޓު ގަތުމަށް ހަމަ ޓާގެޓް ކުރެވޭ މި. އެހެން ވީމަ އެއްކަލަ މި ކުރިން މި ބުނާ ޓްރާންސެކްޝަނަލް ގޮތަށް އިންތިހާބު ކައިރިވީމަ އެބަ އިނގޭ ރައްޔިތު މީހާ ވެސް ތިމަންނަ މި ދުވަސްކޮޅު ގޮއްސަ ސިޔާސީ މީހެއް ކައިރި ނުވަތަ ކެންޑިޑޭޓް ކައިރި އެއްޗެކޭ ވަކި އެއްޗަކަށް ބުނެފިއްޔާ އެމީހުން އޭތި ދޭން މާ ކައިރިވެދާނެ. އެހެންވީމަ އަދި އެވަރަށް ތަންކޮޅެއް ބޮޑަށް ވިސްނާލާ ކަމުގަ ވާނަމަ މިސާލަކަށް ހަމަ މި ކޮންމެ އިންތިހާބާ ކައިރިކޮށްފަ އެބަ މަޝްރޫއުތަކާ މި ޕަބްލިކް ޕްރޮޖެކްޓްސްތައް އެބަ އިތުރު ކުރާތަން ފެނޭ. އެހެންވީމަ އެ އިތުރު ކުރާތަން ފެންނާތީ މިހާރު ރައްޔިތުންނަށް އެބަ އެނގޭ އިންތިހާބު ކައިރިވީމަ ތިމަންނަމެންގެ ރަށަށް އެއްޗެއް ލިބުމުގެ ފުރުސަތު އެބަ ބޮޑުވޭ. ނޫނީ އެހެންވީމަ އޭތި އެ ސިސްޓަމް މިހާރު ގެންގުޅޭތާ އަޅުގަނޑަށް ހީވަނީ ދެތިން އިލެކްޝަން ސައިކަލް ވަރަށް ގިނަ ވެއްޖެ ކަންނޭނގެ މި އެ ސިސްޓަމެއް ރިޕީޓް ކުރާތާ. އެހެންވީމަ ރައްޔިތުން ވެސް މި އެޑަޕްޓް ވަނީ އެ ސިސްޓަމަށް. އެޑަޕްޓް ވެފަ މި ބަލަނީ އެ ކޮންމެ ގޮތަކުން. އެހެންވެ މި ދެ މި ކޮންޓެސްޓް އަޅުގަނޑު މި މައުޟޫޢާ މުޅި ގުޅޭ ވާހަކައެއް ނޫން. އެކަމަކު އަޅުގަނޑު ކުރިމައްޗަށް އެބަ އާދޭތަ ފެންނަ ނުފެންނަ ވޯޓެއް. އެހެންވީމަ ރައްޔިތު މީހާ އެންމެ ރަނގަޅު ގޮތަކަށް ވާނީ ގިނަ އިންތިހާބު ބޭއްވުން ދެއްތޯ އަސްލު އޭގެ ޒާތުން. އެގޮތަށް ވިސްނާ ކަމުގަ ވާނަމަ. އަދި ޕްލަސް އަނެއްކާ އޭގެ ދެކޮޅަށް ވެސް މި ވިސްނާއިރު އެހެން ވާނެ ދެއްތޯ. މިސާލަކަށް އެއް ޕޮއިންޓަކީ އޭނަ ލިބޭ މާލީ ފައިދާ. އަނެއް ޕޮއިންޓަކީ އެކެ މީ ކީކޭ ދާނެ އޭނަގެ ކަންތައްތަކަށް ހަމަ ރަނގަޅު އުސޫލުން ސިޔާސީ ފަރާތްތަކާ ގުޅުން ބަދަހި ކީކޭ ދާނެ ޗެކް އެންޑް ބެލެންސާ ދެފަރާތް ހަމަވާ ގޮތަށް ކަންތައް ވުން ދެއްތޯ. ދެން އެ މައުޟޫޢު ބައިންދަން އަޅުގަނޑު މިހާރު އެ ހިނގާލަން މިސާލަކަށް ސަރުކާރު އެބިއުސް ކުރުމުގެ ވާހަކަތަކަށް ދައްކާއިރު، މިސާލަކަށް އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވޭ ބައެއް ދުނިޔޭގެ ބައެއް ގައުމުތަކުގަ މި ހުންނަނީ އެކޭ ވަކި ހިސާބަކުން އިލެކްޝަނެއް ކައިރިވީމަ މަޝްރޫޢުތައް ނުހިނގޭ ގޮތަށް. އަޅުގަނޑުމެންގެ ނެތް އޭގެ ކެޕެއް ދެއްތޯ. ދާދިފަހުން އަޅުގަނޑަށް ފާހަގަކުރެވުނު މި ރައީސުލްޖުމްހޫރިއްޔާ ބޭއްވި ޕްރެސް ކޮންފަރެންސެއްގަ، މި އެކޭ ސިނަމާލޭގެ މި އުޅޭ އާއިލާތަކަށް މި ދެނީ އަނެއް 1000 ރުފިޔާގެ މި، 100,000 ރުފިޔާ. ސޮރީ، 100,000 ރުފިޔާގެ އެލަވަންސެއް މި ދެނީ ދެއްތޯ. ދެން އެ ރައީސުލްޖުމްހޫރިއްޔާ ވާހަކަޔަކީ އެކަން ހަމަ ދެވިދާނެ ކަންނޭނގެ. ދެން އެކަމަކު އެއާއެއްކޮށް އޮތީ އިލެކްޝަނަކަށް ކޯލް ކޮށްފަ. ރައީސް މި ވިދާޅުވަނީ ތީގެ ވާހަކަޔަކީ ކޮން މިންގަނޑަކުން އޭތި؟ ރަނގަޅު ވާހަކައެއް. އޭގެ ވަކި މިންގަނޑެއް ނެތްތާ އޭގެ. ގާނޫނީ ގޮތުން އޭގެ އަނެއް ހުރަހެއް ނެތްކަމަށް. ދެން އެހެން ކަމަށް ވާނަމަ އެކޭ މި ދެން މީ ދަންނަވާ ކަމަށް ވަންޏާ މުޅި ދައުލަތުގެ ސްޓޭޓް ރިސޯސަސް ހަމަ ވަރަށް ބޮޑަށް އެބަ އިންތިހާބުގަ ބައިވެރިކޮށް. މިސާލަކަށް އަޅުގަނޑު ފާހަގަކުރުނު އެއްކަމަކަށް މި މިދިޔަ ސަރުކާރުގަ އިނގޭތޯ އަނެއްކާސް، މި ސްޓެލްކޯގެ ހުރިހާ ރިސޯސަސްތަކެއް ގުރައިދޫ ދާއިރާގެ ގޮނޑި ހޯދަން ވެގެން ހަރަދު ކުރިތަން އިނގޭތޯ. ކޮމަންޑޫ ދާއިރާގެ ގޮނޑި ހޯދަން ވެގެން ހަމަ ހެސް ކިޔާ މުޅި ދައުލަތު މުޅި ފުލް ރިސޯސަސް ބޭނުން ކުރި. މީކަން އެއްވެސް އެކައުންޓަބިލިޓީއެއް ޓްރާންސްޕޭރެންސީއެއް ނެތެއް ނޫންތޯ. ދެން ހަމަ އެއާއެއްކޮށް މިހާރު މިފަހުން އަޅުގަނޑު ފާހަގަކުރާނެ އެއްކަމަކީ، އެކެ ޕީއެސްއެމްގެ މި ކަވަރޭޖް، ދައުލަތުގެ މީޑިއާ ބޮޑަށް. އެ މި ނިޒާމީ ވޯޓު، މިސާލަކަށް އަޅުގަނޑު މި ދަންނަވާ ނިޒާމީ ވޯޓަށް ވެސް މި ކުރާ ކަމަކީ، އޭގެ އެ ބޭފުޅުންގެ ނެރޭޓިވްސް ހަމަ އެކަނި ޕުޝް ކުރުމަށްޓަކައި، މިދެންނެވި ސަރުކާރު ނެރޭޓިވްސް އެކަނި ޕުޝް ކުރުމަށްޓަކައި ޕީއެސްއެމް ބޭނުން ކުރާ. އެ އަޅުމެން 100 މިލިއަން ރުފިޔާ، 200 ވަރަކަށް މިލިއަން ރުފިޔާ އަހަރު ޚަރަދު ކުރާ، ދައުލަތުގެ ޓެކްސް ފައިސާ ޚަރަދު ކުރާ އިންސްޓިޓިއުޝަނަކީ ކޮބާތޯ މި ހައްލަކީ އަސްލު މި ހުރިހާ ކަންތައް؟ ވަރަށް ބޮޑު ސުވާލަކުން މި ފެށީ ދޯ މި ވާހަކައިގެ. ހިނގާ ކުޑަކޮށް ތިލަކޮށްލަން ވިސްނަންޏާ މިހާރު ދައުލަތުގެ ވަސީލަތްތައް ދޯ ފުރަތަމަ ފެށީ އިންތިހާބު ކައިރިކޮށްފަ މި ކުރާ ކަންތައް މި ވަކި ހިސާބަކުން ހުއްޓާލަން ޖެހޭ ހެއްޔޭ ދައުލަތުގެ މަސައްކަތްތައް؟ އަޅުމެން ހިނގާ ބަލަމާ ރާއްޖޭގެ މިސާލަކަށް މި ލޯކަލް ކައުންސިލްތަކުގެ މި ލާމަރުކަޒީ ގާނޫނަށް ގެނައި އިސްލާހު ތެރެއިން ލޯކަލް ކައުންސިލްތަކަށް މިހާރު އިންތިހާބުގެ ވަކި ދުވަހެއް ކުރިން އަހަރެއް ނުވަތަ 6 މަސް އަހަރެއް ވަރު ކުރިން ވަކި ބައެއް ކަހަލަ މަސައްކަތްތައް އެބަ ނުކުރެވޭ. މި ނޫނީ ފިނޭންސުން ހުއްދަ ހޯދައިގެން ވަކި ސްޕެސިފިކް ކަންތަކެއް މި ކުރެވެނީ. އެ ސިސްޓަމް މިއޮތީ ލޯކަލް ކައުންސިލްތަކަށް އެޕްލައި ކޮށްފަ މި. ހަމަ އެ ކަހަލަ ސިމިލަރ ސިސްޓަމްސް އެބަހުރި ރާއްޖޭން ބޭރު ހަމަ އާންމުކޮށް ހަމަ ހެޔޮ ހިންގުމުގެ ނިޒާމް ވަރުގަދަ ގައުމުތަކުގަ ކޮންމެސް ކަހަލަ ސިސްޓަމްސް އެބަހުރި އެސްޓެބްލިޝް ކޮށްފަ. މި ސަރުކާރުން ނުވަތަ ދައުލަތުން މި އިލެކްޝަނަކަށް ކައިރިކޮށްފަ ކުރެވޭނެ ނުވަތަ ނުކުރެވޭނެ ކަންކަން. މިސާލަކަށް މި އެންމެ ޒަރޫރީ ހިދުމަތްތައް އެސެންޝަލް ސަރވިސަސް ނަގާފަ ދެން ހުންނަ ބައެއް ކަހަލަ މަޝްރޫއުތަކަކީ ސީދާ އިލެކްޝަނާ ކައިރިކޮށްފަ ކުރެވިގެން ވާނެ ކަންތައްތަކެއް ނޫން ކަންނޭނގެ. އަސްލު އެއަށްވުރެ ބޮޑަށް މި އެ ސިސްޓަމް ބެލެން ޖެހޭ ކަންނޭނގެ. މި ތިނެގި ބައި އިލެކްޝަންތަކުގެ އެގްޒާމްޕަލްތަކުގަ ވެސް ހަމަ ވަރަށް ކްލިއަރލީ އެބަ ފެނޭ މި މަޝްރޫއުތަކަކީ ހަމަ އަވަސް ކުރެވިގެން އޭގެ އެންމެ ރަނގަޅު ސޭފްގާޑްސް ނުލާ، މިސާލަކަށް ކޮމަންޑޫގެ އެގްޒާމްޕަލް ނަގާ ކަމުގަ ވާނަމަ، އެ ކުރި މަސައްކަތުން އެންމެ ރަނގަޅަކަށް ނޫން ކޮލިޓީ އޮފް ވާކަކީ ވެސް. ހަމަ ނިމުންއިރު އެ މަސައްކަތް އަލުން ދެވަނަ ފަހަރަށް ކުރާ ވަރަށް މި ޖެހުނީ. އެ މަޝްރޫއުގެ އަސްލު ފުރިހަމަ ފައިދާއެއް ނުލިބުން އެހާ އަވަސް އަރުވާލަން އެކަން ކުރަން ޖެހުނީ. ދައުލަތުގެ ރިސޯސަސް ބޭކާރުވީ. ބޭކާރުވީ އަނެއްކާވެސް ހަމަ އެ އިތުރު ޑަބަލް ހަރަދެއް މި ޖެހުނީ ދޯ. ހަމަ އެކަހަލަ ކަންތައްތައް މިސާލަކަށް މިހާރު ވެސް ކުއްލި ހަމަ އަޅުގަނޑުމެން ބައެއް ކަންތަކީ މިސާލަކަށް ގާނޫނު މަނާ ނުކުރި ކަމުގަ ވިޔަސް އެތިކަލީ ވިސްނާލިޔަސް ނޫނީ އެބަ އިނގޭ މީ މުޅިން ރަނގަޅު ކަމެއް ނޫންކަން ނުވަތަ މީގެ މަޤްޞަދަކީ ކޮބާތޯ އެބަ ބަލާލަން ޖެހޭ ދޯ. ބަލާލާއިރު އެހެން ދިމާނުވާ ކަންތައްތަކެއް އަޅުގަނޑު ހީވަނީ ގާނޫނުގެ ތެރެއަށް ވެސް ގާނޫނު އިސްލާހު ކޮށްގެން ވެސް މިކަހަލަ މި ކަންތައްތައް އެބަ ރަނގަޅު ކުރެވެން ޖެހޭ. މިކަހަލަ ބެސްޓް ޕްރެކްޓިސަސް އެބަހުރި އެހެން ގައުމުތަކުގަ ހަމަ މިސާލު ސަރުކާރުން ކުރެވޭނެ ޕްރޮޖެކްޓްސް ލިމިޓް ކޮށްފަ، އަދި ދެން އަންނަ ސަރުކާރަކަށް ވެސް މިސާލަކަށް މިހާރު މި ސަރުކާރުން މިވާ ކޮމިޓްމަންޓްސް އަކީ ދެން އަންނަ ސަރުކާރަކުން ވެސް އައިސް ވަކި ކަހަލަ ކޮމިޓްމަންޓްސް ވެއްޖެއްޔާ އެބަ ޖެހޭ ދޯ ހަމަ ދަމަހައްޓަން. އެހެން ކަމުގަ ވާނަމަ ކޮންމެސް ކަހަލަ ލިމިޓޭޝަންސްތަކެއް އެބަ ހުންނަން ޖެހޭ ކަންނޭނގެ. ހާއްސަކޮށް ރިޔާސީ އިންތިހާބު ކަހަލަ މި ކަންތަކުގައި ދެން އަޅުގަނޑު މި ލޯކަލް ކައުންސިލްގެ އިންތިހާބު މި އެގްޒާމްޕަލް މި ނެގީ ރާއްޖޭގަ ވެސް މިހާރު ކޮންމެސް ވަރަކަށް މި ސިސްޓަމް ޕްރެކްޓިސް ކުރަން މި ފެށީތާ. އެހެންވީމަ އޭތި ލޯކަލް ކައުންސިލްތައް އެކަންޏެއް ނޫން، ހަމަ އެގްޒެކެޓިވް ބްރާންޗަށް ވެސް އެބަ އޭތި އެޕްލައި ކުރެވެން ޖެހޭ އަސްލު ދޯ. މިހާރު މިސާލަކަށް އިނގޭތޯ އަނެއް މި އަޅުގަނޑު ފެނުނު މީގެ އަހަރުތަކެއް ކުރިއަށް ޖެހިލާއިރު ބައެއް ބޭފުޅުން އެބަ ރިޔާސީ ކެންޑިޑޭޓުން ގޮސް އެބޭފުޅުން އެރަށުގެ ގަނެ މި އެރަށަށް ޓީވީ ހަދިޔާކޮށް ހަމަ އާންމުކޮށް އެއީކީ އެންމެންނަށް ފެންނަ ގޮތަށް. ހަމަ އެންމެންނަށް ފެންނަ ގޮތަށް. އެކަމް މީކަން އެއްވެސް ކަހަލަ ހުރަހެއް ރެމެޑީއެއް އެކަން ނެތް. އެހެންވީމަ މީ ދެން ވަރަށް އެހެން ކަހަލަ މައްސަލައެއް އަސްލު އޭގެ ޒާތުގަ. ދެން އަޅުގަނޑަކަށް ނޭނގެ މި އެ ކިޔާނީ ކީކަމެއް. އެ ޖާފަތް ދިނުމާ، އެ މީހުންނަށް ކާން ދިނުމާ، ދެން އެ ހަމަ ނުފޫޒުތައް ހަދިޔާ ދިނުމާ، އެ ހަމަ ނުފޫޒުތައް އޭގެ ޒާތުގަ. އެއީ ކީކޭ ދަންނަވާނީ، އަނެއް މި ދެފުށްފެންނަ އިލެކްޝަނަކަށް މަގުފަހިވާ ކަމެއް ކަމަކަށް ކިހިނެއްތޯ ބެލޭނީ އެކަންތައް؟ މި ހިނގާ ފުރަތަމަ މިސާލަކަށް މިނިވަން އިންސާފުވެރި އިންތިހާބަކަށް ވަނީ ކިހިނެއް ވީތޯ ބަލާލަން. މިހާރު މިނިވަން އިންސާފުވެރި އިންތިހާބެއްގަ ހުރިހާ އެންމެނަށް ވެސް ވޯޓު ލެވެން، އެކަލަ ވެސް ހުރަހަކާ ނުލާ ވޯޓު ލެވެން އެބަ ޖެހޭ. ވޯޓު ލާފަ ހުރިހާ އެންމެންގެ ވޯޓުސް މި ގުނަނީ އެއްވަރަކަށް، މީކަން އެއް ވޯޓު، އެއް ވޯޓު ހަމަ އެއްވަރަކަށްތާ މި ގުނަނީ. އެހެން ރަނގަޅު. ދެން މި އިންސާފުވެރިތޯ ބަލާލަން. އިންސާފުވެރިތޯ ބަލާލާއިރު ކުރިން ތިބުނި ގޮތަށް މިސާލަކަށް ދައުލަތުގެ ކެންޑިޑޭޓުން ނުވަތަ މުއްސަނދިންނަށް ކެމްޕޭން ކުރުމުގެ އޮންނަ ފުރުސަތާ ދެން އާންމު ރައްޔިތު މިނިކުންނަ ކެންޑިޑޭޓަކަށް ކެމްޕޭން ކުރުމުގެ އޮންނަ ފުރުސަތު ހަމަހަމަތޯ ނޫންތޯ. އެގޮތަށް ވިސްނާލާ ރާއްޖޭގަ އެބަހުރި ވަރަށް މި އިންސާފުވެރި ނޫން ކަންކަން ވެސް. މި ތިބުނި ގޮތަށް މިސާލަކަށް ދައުލަތުގެ ވަސީލަތްތައް ނަހަމަގޮތުގަ ބޭނުން ކުރުމަކީ މިނިވަން އިންސާފުވެރި އިންތިހާބަކަށް ނުވުމުގެ ފުރުސަތު އޮންނަ ކަމެއް. ދެން އޭގެ އިތުރުން މި ބަލާލަނީ ހުރިހާ އެންމެނަށް އެއްވަރަކަށް މައުލޫމާތު ލިބޭތޯ، ޖާގަ ލިބޭތޯ. މި ފާހަގަކުރި ޕީއެސްއެމްގެ ވާހަކަ ވެސް. ޕީއެސްއެމްއަށް ގާނޫނީ ގޮތުން އެބަ ޒިންމާ އޮވޭ ދީފަ މި ވަކި ހަމަހަމަކަމާއެކު ސްލޮޓްސް ބެހުމާ. ދެން ރިފަރެންޑަމް އިންތިހާބަކީ ތަންކޮޅެއް އާ ކަމެއް. ދެން ރިފަރެންޑަމް އިންތިހާބުގަ ސްލޮޓްގެ ވާހަކަ ފާހަގަކޮށްލީމަ މި ރިފަރެންޑަމް ގާނޫނަކަށް ވަކި ނޯވޭ. މިސާލަކަށް މި އެ ޒިންމާ ދީފަކައި ޕީއެސްއެމްއަކަށް ވެސް ނޫނީ ވަކި ފަރާތަކަށް ވެސް މި އެއްވެސް ވަރަކަށް އެޑްރެސް ކޮށްފަކައެއް ނީނދޭ އީކުއަލީ ސްލޮޓްސް ބެހުމުގެ ވާހަކަ. އެހެންވީމަ ރިފަރެންޑަމްއަކީ ގާނޫނީ ތެރެއިން އެޑްރެސް ނުކުރެވޭ ކަމެއް. އެހެންވީމަ ޕީއެސްއެމްއަށް އަސްލު އެ އިންނަނީ އެ މިނިވަންކަން ލިބިފަ ކިހިނެއްތޯ އެކަމް. އެކަމް ބެސްޓް ޕްރެކްޓިސްއަކީ ނޫންތަ ދެއްތޯ؟ ބެސްޓް ޕްރެކްޓިސްއަކީ ހަމަ ދެކޮޅު ވެސް މި ޕްރޯސް އާ ކޮންސް އާ ހަމަ ރަނގަޅަށް މި ކިޔާދިނުން ދެއްތޯ؟ މިހާރު މި ކެންޑިޑޭޓުގެ މާލީ ބަޔާން މި އޮންނަ ގޮތުން ކެންޑިޑޭޓު ފައިސާ ފޯރުކޮށްދޭ މީހަކަށް ނަން މާލީ ބަޔާންތަކަށް ބަލާއިރު އާންމު ގޮތަކަށް މި ހުންނަނީ އެ ޕާޓީގެ އިސް ބޭފުޅެއްގެ ނަންތަކެއް. އެކަމަކު އެ މީހާ ފައިސާ ލިބުނު ގޮތް ފައިސާ ދިން މީހެއް ނޭނގެ. އެ ޓްރެކް ކުރާނެ ގޮތެއް ނެތް. ކިހިނެއްތޯ މީ؟ މި ތީގަ ތަންކޮޅެއް ކުރިއަށް ޖެހިލާ ކަމުގަ ވާނަމަ، ތަންކޮޅެއް ކުރިއަށް ޕޮއިންޓް ފާހަގަކޮށްލާނެ. ޓީމުން ވަރަށް ބޮޑަށް މި ލުކެޓް ކުރާ އެއްކަމެއް މި މާލީ ބަޔާން ހާމަކުރުން. ދައުލަތުގެ މާލީ ބަޔާން ވެސް މިހާރު އެމީހަކު ހާމަކުރީމަ ދެން އެ ސެލްފް ރިޕޯޓިން ފޯމެއް ގޮތަށް ނޫންތޯ މިހާރު ނޫނީ. އެކަމެއް ހުރިހާ އެންމެން އަދި ހާމަކުރަން ޖެހޭ އެއްޗެއް ވެސް. ބައެއް ތަންތަނުން މިސާލަކަށް މި ރިޕޯޓް އެބަ ހުރޭ އެ އޮފީހަށް އަމިއްލަ ރިޕޯޓް ސަބްމިޓް ކުރީމަ ނިމުނީ ކަމަށް. އެކަމް މާލީ ބަޔާން ހާމަކުރުން ކަމަށް ވާނީ މާލީ ބަޔާނަކީ ވެރިފައިޑް މާލީ ބަޔާނެއް. މި ކޮންމެވެސް ގޮތަކުން މިސާލަކަށް މަޖިލިސްގެ އެގްޒާމްޕަލް ނަގާ ކަމުގަ ވާނީ މި އަމިއްލަ ފުރާލާ ފޯމެއް އެއީ އޮޑިޓް ކުރާ އެއްޗެއް ވެސް ނޫން. އޭގަ އެބަ ޖަހާލެވޭ ބޭނުން އަދަދެއް. އޭތި ވެރިފައި ކުރާނެ އިތުރު ފަރާތެއް ވެސް ނެތް ދެ. އެކަމް މިކަހަލަ ގޮތަކަށް މި މިސާލަކަށް ޕަބްލިކް އިންސްޓިޓިއުޝަންސްތަކުން ވިޔަސް އަދި ދައުލަތުގެ ހުރިހާ ބާރެއްގެ މި މުހިއްމު މި މަގާމްތަކު ތިބޭ މީހުންގެ މާލީ ބަޔާނާ އެއްކަލަ ކޮންފްލިކްޓް އޮފް އިންޓްރެސްޓް އަންނަ ވިޔަފާރިތަކާ ކޮންފްލިކްޓް އޮފް އިންޓްރެސްޓް އެއްކަލަ މަސްލަހަތު ފުށުއަރާ ރެޖިސްޓަރެއް ކަހަލަ އެއްޗެއް އަސްލު އެބަ ހުންނަން ޖެހޭ ކަންނޭނގެ މި ފުރަތަމަ ދައުލަތުގެ އިސް މަގާމްތަކަށް ނުވަތަ މި އިންތިހާބް ކުރެވޭ މަގާމްތަކަށް ވެސް އަންނަ ބޭފުޅުންނަށް އަދި ސިޔާސީ މަގާމްތަކު މި އައްޔަން ކުރެވޭ ބޭފުޅުންނަށް ވެސް އެއީ ކަންނޭނގެ މިނިމަމް އަކަށް ވާން ޖެހޭނެ ފުރަތަމަ. އެކަމް ދެން މި ފާހަގަކުރަނީ އިލެކްޝަންސްގެ އެއްކަލަ މި ދޭ ޑޮނޭޝަންސްގެ ވާހަކަ. ޑޮނޭޝަން ހޯދީ ކޮންތާކުންތޯ؟ އެއީ އެ ޑޮނޭޝަން ހޯދި ގޮތް ވެރިފައި ކުރާކަށް މިހާރު ގާނޫނުގެ އެއްވެސް ބަޔަކަށް ޒިންމާއެއް އަދާކޮށް، ޒިންމާ މަތިކޮށްފަކެއް ނީދެ މިހާރަކު ކިހިނެއް ހޯދި ފައިސާއެއްތޯ އެއީ ދޯ. ދެން ހަމައެކަނި ރާއްޖޭގަ މިހާރު ކޮންމެސް ވަރަކަށް ނުހައްގު މުއްސަނދިކަމުގެ މި އެބަ އެޑްރެސް ކުރެވޭ. އެކަމް އެވެސް އެހާ ބޮޑަކަށް ބެލެވޭ ކަމެއް ނޫން ކަންނޭނގެ. ނުހައްގު މުއްސަނދިކަން ހޯދަނީ ކިހިނެއްތޯ ނޫންތޯ އެ އިންވެސްޓިގޭޓިވް ކުރުމާ އެކަމުގެ ބަލަން ޖެހޭ ބެލުންތައް ބަލާ ކަމެއް. އެހެންވީމަ، އައި ތިންކް މިސާލަކަށް ދެން ތީގެ އެޑްރެސް ކުރުން. މިސާލަކަށް ބައެއް މީހުން މިސާލަކަށް ބުނަނީ އިނގޭތޯ؟ އަނެއް މިސާލަކަށް ތިމަންނަ މީހާ ބޭންކަށް ތިމަންނަގެ 50,000 ވަރަކަށް ރުފިޔާގެ އެކައުންޓް ޓްރާންސްފަރ ހެދީ. ދެން ތިމަންނަ އޮނަބަތިރި ސުވާލެއް އެބަ ކުރޭ. އެކަމު މި އެމްއެމްއޭގެ އިންނަ މި ނިޒާމުގެ ތެރެއިން އެތައް މިލިއަން ރުފިޔާ އޭނަގެ އެކައުންޓަށް ލީމަ އޭނަ އެކައުންޓް ކުރެވޭނެ ގޮތެއް، އޭނަ ޒިންމާދާރު ކުރެވޭނެ ގޮތެއް ނެތޭ. އެ މީސް ދިމާއެއް ނުވެ ނޫންތޯ އޭގެ ޒާތުގަ. އެއީ ހަމަ އިންސްޓިޓިއުޝަންސްތަކުން ހުންނަ ޒިންމާ އަދާ ނުކުރާ ވާހަކަ ތި ފާހަގަކުރަނީ. މިސާލަކަށް އެއްބައި މީހުންނަށް އެ ޒިންމާ އަދާކޮށްފަ އަނެއްބައި މީހުންނަށް ނުކުރާ ވާހަކަ. އެކަހަލަ ކަންތައްތައް މި ފާހަގަވަނީ. އެއީ ހަމަ މި މީހުން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރާ ކަމެއް ތީ. ވަރަށް ބޮޑެތި އަދަދުތަކުން މިސާލަކަށް އެމްއެމްޕީއާރްސީގެ މައްސަލަ އަޅުގަނޑުމެން ނަގާ ކަމުގަ ވާނަމަ އޭރުވެސް ވަރަށް ބޮޑެތި އަދަދުތަކުން ހަމަ ފައިސާ ރޯލް ކުރި. ރޯލް ކޮށްފަ މި އެކަން ފަޅާއެރުމަށް މި އަނެކަތިވެސް މަ ވިސްލް ބްލޯވާއެއްގެ ފަރާތުން މި މައުލޫމާތު ހާމަކޮށްގެން އޭރު މި ބޮޑަށް މި މައުލޫމާތުތައް ވެސް އެނގުނީ. އެކަމް އެ އާއްމުކޮށް އަޅުގަނޑުމެން މި ވިސްނާލާއިރު އެނގޭ ހަމަ އެމްއެމްއޭ ނުވަތަ މި ބީއެމްއެލްގެ ރެގިއުލޭޝަންސްތަކުން ހަމަ ފްލެގް ވާން ޖެހޭނެ ކަހަލަ މި ޓްރާންސެކްޝަންސްތައްކަން މި އަދި އެއްޗީގެ މި އޮރިޖިން ވެރިފައި ކުރަން ޖެހޭނެ ކަންކަން. އެހެން އެ ކަންތައްތައް އަދި އަދިވެސް ހަމަ އިންތިހާބުތަކާ ދެން ގުޅިގެން. މައްސަލައަކީ މިސާލަކަށް މީގެ ކޮރަޕްޝަން އެންމެ ބޮޑަށް އަނެއް ހުއްޓުވޭނެ އެއްކަމަކީ އެކަށްވާނެ އަޅުގަނޑު ހީވަނީ މި ނަގުދު ފައިސާ މީގެ މުއާމަލާތްތަކަށް ހުރަސް އަޅުން ދެއްތޯ. މިހާރު އަޅުމެންގެ ނެތެއް ނޫންތޯ މިހާރު އަޅުމެން ވަރަށް ބޮޑަށް އެ ޓްރެންޑް ފާހަގަ ކުރެވިގެންދޭ މި އަނެއް އިންތިހާބެއްގެ ތެރޭގަ، އިންތިހާބުގެ ތެރޭގަ މި ނަގުދު ފައިސާ ދައުރުވާ ވަރަށް ބޮޑަށް. ދެން ބައެއް ސޯސަސްތަކުން އަޅުމެން އެނގޭ ގޮތުގަ ވެއްޖެއްޔާ ބައެއް ބޭފުޅުންގެ ބޭންކް އެކައުންޓްތަކުގަ ކަން އެ ދެން އެމީހުންނަށް ހަމަ ލިބޭ ލާރި ބޭންކަށް ޖަމާކޮށްލަނީ. ޖަމާކޮށްލީމަ އެ ޓްރާންސެކްޝަންތައް އެތައް މަލްޓިޕަލް ޓައިމްސް އިތުރުވެގެން ގޮސް ހުންނަކަން. އެހެންވީމަ މިއަށް ކޮބާތޯ ގެނެވޭނެ ހައްލަކީ އަސްލުގަ މިޔަސް؟ ސޯ ބޭންކަށް ޖަމާކުރީމަ އެ ޓްރާންސެކްޝަން ޑަބަލް ވަނީ. އެހެނެއް ނޫން. މިސާލަކަށް އަޅުގަނޑު އާމްދަނީއަކީ މަހަކު 10,000 ރުފިޔާ. އެކަމު އަޅުގަނޑު ވާހަކައަކީ އިލެކްޝަން ޕީރިއަޑް އަޅުގަނޑު އެކައުންޓް 1 ލައްކަ 2 ލައްކަ ރުފިޔާ އެބަ އާދޭ. އެ ކޭޝް ޓްރާންސެކްޝަން ތެރެއިން ކޭޝްކޮށް މި ޖަމާ ކުރަނީ. އެހެންވީމަ މި ކޭޝް ޓްރާންސެކްޝަންތަކަށް ކޮންމެސް ހައްލެއް އައިސްގެން ނޫން މިއަކަށް މިކަން ނެތް ދާ އޭގަ. އެ އަންސީން އެއްޗެއް ދޯ އޭގެ ޒާތުގަ. އަންސީން އެއްޗެއް. މި ކުރިން ފާހަގަކޮށްލި ގޮތަށް އިންތިހާބު ގާނޫނުގެ ތެރެއިން ވެސް މި ކެނޑިޑޭޓުން ރިޕޯޓް މި ކުރަނީ މިކަމަށް މި ހަދާ ސްޕެސިފިކް ބޭންކް އެކައުންޓަކުން ހިނގާ ހަރަދުތައް އޭގެ ސްޓޭޓްމަންޓް މި ލަނީ. އެހެން އޭގެ ބޭރުން އިތުރު ކިތަންމެ ގިނައިން އެކައުންޓެއް ހަދައިގެން އޭގެ ފައިސާ ރޯލް ކުރިޔަކަސް އަސްލު މި ސިސްޓަމް އެއްވާހަކަ މި ދައްކަނީ ދާ. އެ ދެއްކިޔަސް އެ ކޮބާ އޭގެ ރެމެޑީއަކީ؟ އެ ހައްލަކީ ކޮބާ؟ މިސާލަކަށް އެ މީހުން ތި ވިދާޅުވާ އެއްޗަކީ އެ ކުރަން ތިބާ މީހުން އިޚްލާޞްތެރިވީމަހޭ އެކަން ވާނީ ނޫނިއްޔާ، އެ މީހުން އަމިއްލަ ޒިންމާކަން އަދާކުރީމަހޭ އެކަން ވާނީ. ދެން ގިނަ ފަހަރު އިންސާނީ ތަބީއަތަކީ އެހެން ވާ ކަމެއް ނޫން ދެއްތޯ އަސްލުގަ. މިދެންނެވި އަނެއް ޗެކް އެންޑް ބެލެންސް އެއަށް އަންނަން ޖެހޭނެ އެ ސަބަބަށްޓަކާތާ. މި އަޅުގަނޑު ދެން އޮންނަ މިޔާ އޭނަ ލިބޭ މަންފާއެއް އޭނަ ލިބިގަތުމުގަ އަބަދުވެސް އިންނާނެ ދޮރު ހުޅުވާހެން އަޅުގަނޑު ހީވަނީ. އެހެންވީމަ އެއަށް ދެން ހުންނަ ފަރާތަކުންތާ އޭގެ އެ ދޮރު ބަންދު ކުރަން ޖެހޭނެ އަސްލު. އެހެންވެ މިސާލަކަށް މި ޒިންމާތައް މިކަން ޗެކް އެންޑް ބެލެންސްގެ ޒިންމާ މިސާލަކަށް ބީއެމްއެލް ވިޔަސް ނޫނީ އެހެން ބޭންކެއްގެ އެކައުންޓެއް ހަދާފިން ކަމުގަ ވިޔަސް އެބަ ފައިނޭންޝަލީ އެބަ ހުރޭ ދޯ މި ރާއްޖޭގަ ވެސް ސްޓޭންޑަޑްސްތަކެއް. މިސާލަކަށް ފައިނޭންޝަލް އިންޓެލިޖެންސް ޔުނިޓެއް ވެސް އޮވޭ. އަދި މި މިސާލަކަށް ތިކަހަލަ ޓްރާންސެކްޝަންސް ފްލެގް ވާ ކަމުގަ ވާނަމަ އަސްލު ބޭންކްތަކުން ވެސް ފްލެގް ކޮށްފަ އެއްޗިހި އެބަޖެހޭ ކަންނޭ ކަމާ ބެހޭ އިދާރާއަކަށް. ދެން ސުވާލަކީ ކޮބާހޭ ކަމާ ބެހޭ އިދާރާއަކީ؟ ބޭންކް އޮފް މޯލްޑިވްސް އަޅުގަނޑު ހީވަނީ ވަރަށް، އަނެއް އަޅުގަނޑުގެ ތަޖުރިބާއިން ބަލާ އަޅުގަނޑު އެ ބޭންކް ވެއްޖިއްޔާ ހަމަ ބޭންކަށް އެކޭ މިދަންނަވާ އެމީހުންގެ ގާނޫނީ ޒިންމާ ވަރަށް ރަނގަޅަށް އަދާ ކުރާތަން އަޅުގަނޑު ފެނޭ. މިސާލަކަށް އެ މިސާލަކަށް ޓްރާންސެކްޝަނެއް، ސަސްޕިޝަސް ޓްރާންސެކްޝަނެއް ހިނގާ ކަމަށް ވަންޏާ އެމީހުން ވަރަށް އޭތި ފްލެގް ކުރޭ. އިނގޭތޯ؟ އެ ކަސްޓަމަރ އެބަ ރިޕޯޓްކޮށް އެކަން ހަދާ. އެހެން ބޭންކުތަކުން އެކަން އެހެން ކުރާ ވާހަކައެއް އަޅުގަނޑު އަޑެއް ނާހަން. އަޅުގަނޑު ހީވަނީ ހަމަ ހުރިހާ ބޭންކުތަކަކު ވެސް މި ޓްރާންސެކްޝަން ހިނގާނެ. އެހެންވެ ގާނޫނު މި ހިނގަނީ ބައެއް ފަހަރު ބީއެމްއެލް އަށް ހެއްޔޭ ނޫނީ އެހެން ބޭންކަށް ހޭ އެ ސުވާލު އުފެދޭ ނޫންތޯ އަސްލު. ދެން މިސާލަކަށް ފްލެގް ކޮށްފަ ވެސް ދެން އިލެކްޝަން ކޮމިޝަނަށް މިހާރު މިސާލަކަށް މި ހުށަހަޅަނީ. ހުށަހަޅާފަ އެހިސާބުން އެ އެއްކަލަ މި ކުރިއަށް ގެންދިއުން އެބައޮވޭ. އިލެކްޝަންސް ކޮމިޝަން ނޫނީ މިސާލަކަށް އެންޓި ކޮރަޕްޝަން ކޮމިޝަނަށް ހުށަހަޅަނީ މި ވޯޓު ގަތުމުގެ މައްސަލައެއްތޯ، އަނެއްކާ މައްސަލައެއްތޯ. ވެއްޖެއްޔާ މައްސަލަ ތަހުގީގުކޮށްފަ ބަލާފަ ކުރިއަށް ގެންދަން ޖެހޭ. އެކަމް އަދިވެސް އަޅުގަނޑަށް މި ފާހަގަކުރެވޭ ކަމެއް މިހާރު މި ގާނޫނުތައް ހުރި ގޮތުން ކަމުގަ ވާނަމަ، ތި ބުނާ ކެމްޕޭން ފައިނޭންސިން ޓްރެކް ކުރުމުގަ ވަރަށް ބޮޑެތި ހުސްކަންތަކެއް އެބަހުއްޓޭ. އެ ކަންތައްތައް އެޑްރެސް ކުރަން ހަމަ ސީދާ ކެމްޕޭން ފައިނޭންސަށް ޓާގެޓެޑް މި ގާނޫނެއް ވެސް އެބަ އަންނަން ޖެހޭ. އަދި އެއާއެއްކޮށް މި އިލެކްޝަންސް ކޮމިޝަންގެ މި ހުންނަ ޒިންމާތައް ވެސް އެއަށްވުރެ ބޮޑަށް އެބަ ޖެހޭ މި ޑިފައިން ކުރެވެން ދޯ. ޑިފައިން ކުރެވި އިތުރު ބާރުތަކެއް ވެސް ދީގެން އަސްލު މިހާރު މި އިން ސިސްޓަމްގަ ހުރި ތި ފާހަގަކުރެވޭ ކަންތައްތަކަށް އެޑްރެސް ކުރެވޭނެ. މިހާރު މި އިން ނިޒާމުގަ އަސްލު މި އެންމެ ރަނގަޅަކަށް އެޑްރެސް ނުކުރެވޭނެ. އޯކޭ، މިހާރު މި ދެން އަޅުގަނޑު ވެސް މި ނިންމާލަން އެކަން ކުރާތީ އިނގޭތޯ. މިހާރު ހަސަން ދެންމެ ކޮންމެސް ވަރަކަށް އިޝާރާތް ކުރައްވާފި އެކޭ މިސާލަކަށް ވަލްނަރަބަލް ކޮމިއުނިޓީއަށް އެކޭ މި ފައިސާގެ ނުފޫޒު ވައްދާ ވާހަކަ، ހާއްސަކޮށް ޑްރަގް ރިލޭޓެޑް ކޭސްތަކުން މިސާލަކަށް ގޭންގް އެ އަޅުގަނޑު މި ކިޔާ ބައެއް ގްރޫޕްތަކަށް ހަމަ ކަލެކްޓިވްކޮށް ބަލްކް ފައިސާ ދީގެން އެމީހުންގެ ސިޔާސީ ބޭނުންތައް އުފައްދާ ވާހަކަ. ދެން މިވެސް ވާހަކަޔަކީ އަޅުގަނޑަކަށް ނޭނގެ ދެން އަޅުގަނޑުމެން ސޮސައިޓީ ވެއްޓިފައި މި ލެވެލްއެއް ދަންނަވާކަށް އޭގެ ޒާތުގަ. އެ ހަމަ ވަރަށް ފާޅުކޮށް އަޑުއަހަން އޮންނަ ވާހަކައެއް ކޮންމެ ކެމްޕޭނެއްގެ ތެރޭގަ ކަލެކްޓިވްކޮށް މި މީހުން އެންގޭޖް އެބަ ކުރޭ، މި މީހުންނަށް ފައިސާ ލިބޭ ނިސްބަތެއްގެ މައްޗަށް ދެއްތޯ. އެހެންވެ މީގެ ބޮޓަމް ލައިނަކަށް އަޅުގަނޑަށް މި ފާހަގަކުރަނީ އިނގޭތޯ. މިސާލަކަށް މުއްސަނދިކަމާ މި ފަގީރުކަމުގެ އަނެއް ފަރަގު އެ ކުޑަކޮށްގެން ނޫން ގޮތަކަށް މީކަން ދާއިމީ ހައްލެއް ނާންނާނެ. ދެން މިސާލަކަށް އަޅުގަނޑަކީ ތަންކޮޅެއް ހަސަނަށް އަނެއް ބަލާއިރު އޭޖް މަތީ މީހެއް އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑަށް ތަންކޮޅެއް ކުރިން ފެނިފަ އެބަހުރި މައުމޫނު ވެރިކަމުގަ ވެސް. އޭރު ވެއްޖިއްޔާ މިދާން ޗެކް އެންޑް ބެލެންސްގެ ބައި މި ލެވެލްއަކަށް ނެތް އިނގޭތޯ. އަޅުގަނޑު ސަރުކާރު މަސައްކަތް ކުރިން. އެކަމަކު އަޅުގަނޑު ހަމަ އެންމެ އެގްޒާމްޕަލް ދަންނަވާލަން. އިނގޭތޯ އަޅުގަނޑު އެޑިއުކޭޝަން މިނިސްޓްރީގެ މަސައްކަތް ކުރިއިރު، އެއްދުވަހު އަޅުގަނޑަކީ ސެކްރެޓަރީ އަޅުގަނޑު ދަށު މަސައްކަތް ކުރާ އަނެއް ކްލާކެއް. އޭނަ ގެންދަނީ އެމްއެމްއޭ މުސާރަ ނަގަން ލާރި ގެނެސްގެން. ބަހަމުން ބަހަމުން މުސާރަ ނިމުނު 10,000 ވެ މަދުވަނީ. މަދުވީމަ ވަގުތުން ފުލުސް އޮފީހަށް އޭނަ ރިޕޯޓް ކޮށްފަ ދެން އަޅުގަނޑު ފުލުހުން ވެސް ތަހުގީގު ހިންގާ މައްސަލަ ބަލާ ހަދާފަ. މި އޭނަ ޒިންމާ ކުރުވީ އިނގޭތޯ. އޭނަ ޒިންމާ ވާން ޖެހޭނެތާ އަސްލުގަ. އޭނަގެ އިހުމާލަކުންތާ އޭތި ގެއްލެނީ. އޭނަ އެހެން ސްޓާފަކާ އެއްކޮށް މި އެމްއެމްއޭ މި ފައިސާ މި ގެންނަނީ. އޭނަ އަޅުގަނޑު އެނގޭ ގޮތުގަ 10 އަހަރު ވަންދެން އޭނަ އެ ލާރި ދައްކަމުން ދައްކަމުން އެ ލާރި ދެއްކި. މިހާރު އެކަމު ކިތައް މިލިއަންތޯ މި ނަގަނީ؟ އެ ބައި ކާކުތޯ ޒިންމާ ކުރުވަނީ؟ އެހެންވީމަ މި ޗެކް އެންޑް ބެލެންސްގަ އަޅުގަނޑުމެން މިއާ ނިޒާމް ތެރޭ މި އަޅުގަނޑުމެން މިދެން މި އަޅުގަނޑު މި އެދޭ އެދުން ފުދޭ ތަނެއް ނުފެނޭ ނޫންތޯ؟ ކޮބާތޯ މީގެ ނޭނގެ ވިސްނަ ވިސްނާ ދެން މީގެ ހައްލަކީ ކޮބާކަން. ތި އެގްޒާމްޕަލް ހަމަ އެޑް ކުރަންޏާ މިސާލަކަށް އަޅުގަނޑުމެން ކުރިފާ ކުރި އެމްއެމްޕީއާރްސީ ވެސް އެހެން މި ބޮޑެތި މި ހިޔާނާތުގެ މައްސަލަތަކުގަ ވެސް އެއްވެސް މިކަހަލަ ހިޔާނާތުގެ މައްސަލައެއްގަ ހިމެނޭ ފަރާތްތަކަށް ރަނގަޅު ފިޔަވަޅެއް އެޅުނު ތަނެއް ނުފެނޭ. ނުވަތަ އެއްކަލަ ކުށް ސާބިތުވާ ތަނެއް ވެސް ނުފެނޭ. އެހެންވީމަ އެބަ މި އަޅުގަނޑު ހީވަނީ މުޖުތަމަޢު ވެސް އެބަ ގަބޫލު ކުރެވޭ ކަންނޭނގެ މިސާލަކަށް މިހާރު މިއޮތް ހާލަތުގަ އެއްވެސް މިކަހަލަ މި ކަމެއް ކުރާ މީހަކަށް ފިޔަވަޅެއް ނޭޅޭނެކަން. އެއީ ހަމަ އަދި މިހުރި މިނިވަން މުއައްސަސާތަކުން ވެސް އެ ބޭފުޅުންގެ ޒިންމާ އެންމެ ރަނގަޅަށް އަދާ ނުކުރެވޭތަން ވެސް މި ފެނިގެން. އެ ހިސާބުން އާންމުންގެ މި އެއްވެސް ކަހަލަ އިތުބާރެއް ނޯވޭ ދޯ މިހާރު މި ސިސްޓަމަކަށް ނުވަތަ މި މިސާލަކަށް ތި ބުނި ކަހަލަ ފިޔަވަޅެއް ވެސް މިއަދު އަޅާނެ ކަމަކަށް އެއްވެސް މީހެއްގެ އިހުމާލުން ކަމެއް ވެގެނެއް. އެއީ ކަންނޭނގެ ރައްޔިތުންގެ މިސާލަކަށް މިހާރު މި ސިސްޓަމް އިތުރަށް މިސާލަކަށް މި ވަރަށް ފަސޭހަވާނެ އަޅުގަނޑު ބުނަން ފަރުދީ ޒިންމާއެކޭ ވޯޓު ގަތުމާ މިސާލަކަށް ވޯޓު ލުމަކީ. އެކަމް އެ ސިސްޓަމް މި ހިސާބަށް ގެނެސް އޮތްއިރު އެބަ ހުރި އިތުރު ކަންތައްތަކެއް ވެސް މި ހަމަ ކޮންޓްރިބިއުޓް ކުރާ. މިސާލަކަށް މީހުން ވޯޓު ވިއްކަނީ ވެސް ކީއްވެގެންތޯ ބަލާލާއިރު ހަމައެކަނި ތިބުނި ކަންތައް އެބަ ފާހަގަކުރެވޭ. އެބަ އޮވޭ ވަރަށް ބޮޑު ހަމަ އާމްދަނީގެ ފަރަގެއް ހަމަ އެ ކަންތައްތައް ވެސް ދިރިއުޅުމުގެ ހާލަތަށް ވެސް އެބަ ވިސްނަން ޖެހޭ. މިކަހަލަ ކަންތައްތަކެއް އެބަ ދިމާވޭ. ހަމައެކަނި ފަރުދީ ޒިންމާގެ މައްޗަށް ބިނާކުރެވޭ ކަންކަމެއް ނަމަ ހިންގުމުގެ ނިޒާމް ރަނގަޅުކޮށް، ރައްޔިތުން މި ސިސްޓަމަށް އިތުބާރު ކުރި ވަރަކަށް ސިސްޓަމް ރަނގަޅުވާނީ ވެސް. ދެން ބައެއް ފަރާތަކުން ބުނޭ މިސާލަކަށް އަޅުމެން މި ޑިމޮކްރަސީއާ އެއްކޮށް އަދި އަނެއް ކީކޭ ދަންނަވާނީ އަޅުމެން މި އިއުތިގާދާ މި ހުރިހާ ކަންތައްތަކެއް މިސާލަކަށް މާއްދިއްޔަތަށް މާބޮޑަށް ދިޔައީ ދެއްތޯ. ކުރިވެއްޖިއްޔާ އަޅުމެންގެ މި ގަބޫލު ކުރުންތަކާ އަޅުމެންގެ ބިލީފް ސިސްޓަމް، ބިލީފް ކުރާ ގޮތް ވަރުގަދައޭ. ފަހަރެއްގަ ތައުލީމީ ނިޒާމުން ކަމެއް ނޫނިއްޔާ އަޅުގަނޑުމެންގެ ތަރުބިޔަތަކުން ކަމެއް. މީގަ މިހާރު އެއްވެސް ޖެހިލުމެއް ނުވޭ ދެއްތޯ މީހެއްގެ ހައްގަކަށް އަރާގަންނާކަށް، އަނެއް މީހާގެ އެއްޗެއް ދަމާގަންނާކަށް. އެކަހަލަ ކަލްޗަރެއް ނޫންތޯ މި އުފެދެނީ އަޅުގަނޑުމެންނަށް. މިހާރު މި އިނާ ވަރަށް އިންޓްރެސްޓިން ސްޓަޑީ މި އޭސީސީން ހަދާފަ ސްޓަޑީ 2023ގަ މި ކޮރަޕްޝަނާ ބެހޭ ގޮތުން. އޭގަ އިންނާނެ އެއް ސުވާލަކަށް މި ވަރަށް ޕަބްލިކް ޕަސެޕްޝަން އަނެއް އޮން އެންޓި ކޮރަޕްޝަން ކިޔާފަ ހަދާފަ އިންނާނެ. އޭގަ އެއް ސުވާލަކަށް އިންނަނީ ކޮރަޕްޝަން ހިނގަނީ އެވެއާނެސް ނެތީމަ ހެއްޔޭ ދޯ ނޫންތޯ މި އިންނަނީ. ދެން މީހުން ގަބޫލު އަޑުން ހަދާ ގާތްގަނޑަކަށް 80 ވަރަކަށް ޕަސެންޓް މީހުން އޭގެ ޖަވާބު ދީފަ އެވެއާނެސް އެބަ ހުއްޓޭ. އެކަމް ދެން ކީއްވެ ހެއްޔޭ އެހެން ވެއްޖެ ހިނގަނީ؟ އެހެން ގިނަ ފަރާތްތަކުން ފާހަގަކޮށްފަ މިސާލަކަށް އަމިއްލަ އިންޓެގްރިޓީ ނުވަތަ މި ނެތީމައޭ މިހާރު ކޮރަޕްޝަން ބޮޑަށް މި ހިނގަނީ. އެވެއާނެސް ނެތުމެއް ނޫނޭ. މީހުންނަށް މިހާރު ކޮރަޕްޝަނަކީ ކޮބާކަމާ ވޯޓް ގަތުމަކީ ކޮބާކަން ވެސް އެބަ އެނގޭ. އެކަމް މި އެބަ ފާހަގަކުރެވޭ މިސާލަކަށް އިންޓެގްރިޓީ ވެސް ނެތޭ. އިންޓެގްރިޓީ ނެތީ ކުރިމަތިލާ ފަރާތްތަކުންތޯ ނުވަތަ ވޯޓުލާ މީހުން ފަރާތްތަކުންތޯ މިވެސް އަޅުގަނޑުމެން ހަމަ އެބަ ވިސްނާލަން ޖެހޭ. އެކަމް މި ފާއިތުވެދިޔަ ހުރިހާ އިލެކްޝަނެއްގަ ވެސް މި ކްރިއޭޓް ކޮށްފަ މިއޮތީ ވަރަށް ބޮޑަށް މި ޓްރާންސެކްޝަނަލް ސިސްޓަމެއް. ވޯޓު މި ގަތުމުގަ ވިޔަސް ސިޔާސީ އެހެން ކަންކަމުގަ ވެސް ވަރަށް ބޮޑަށް ޓްރާންސެކްޝަނަލް ސިސްޓަމެއް މިއޮތީ. އެންމެ ބޭސިކް ހިދުމަތްތައް ދައުލަތުން ހޯދުމުގަ ވެސް އެބަ ކޮރަޕްޝަން އެބަ އެކުލެވޭ މިހާރު. މިސާލަކަށް މި ތަނަކުން އެޕޮއިންޓްމަންޓް، ހޮސްޕިޓަލަކުން އެޕޮއިންޓްމަންޓެއް ހޯދަން ކަމުގަ ވިޔަސް ނޫނީ ދެން އެންމެ އާދައިގެ ހިދުމަތެއް ހޯދަން ވެސް މިސާލަކަށް މި ކޮރަޕްޝަން ނޯމަލައިޒް ކުރެވިފަ އޮތްވަރު މިހާރު ސޮސައިޓީގަ މިއަކީ. އަސްލު މި ނޯމަލައިޒް ކުރުން ބްރޭކް ކުރެވިގެން އަސްލު މި އެ އިންތިހާބްތަކުގަ ވެސް މިކަންތައް އަސްލު ރަނގަޅު ކުރެވިގެން ދާނެ. މިހާރު އަސްލު ތީ އަނެއް އަޅުގަނޑު ގުޑް އެގްޒާމްޕަލް އަނެއް ދާން. 80 ތެރޭގަ އަޅުގަނޑު އަނެއް އިންޑިއާއަށް ކުރި ދަތުރެއްގަ އިނގޭތޯ. އަނެއް އަޅުގަނޑުމެން އޭރު މި އެއާލައިންގެ ޓިކެޓުގެ ބާރު އޮންނަކަން ބޮޑު އެކެ ބޭނުން މުއްދަތަކަށް އައުމުގެ. ދެން އެކެ އެތާ އިންނަ މި އެއާލައިން އޮފިޝަލާ މި ޓިކެޓު ޑޭޓް ޗޭންޖް ކުރަން އޭނަ އެތަނަށް 500 ރުފިޔާ ވައްޓާފަ ދިނީމާ، އެ ޗޭންޖް ކޮށްލާ ވާހަކަ އަޅުގަނޑުމެން ކައިރި އޭރު ބުނަނީ އެތަނަށް ވަންނަ. އޭތި މިހާރު މަޑުމަޑުން އައިސް އަޅުގަނޑުމެންގެ ތެރެއިން މުޅި އަރަގަނޑެ ނިމުނީ ނޫންތޯ. އޭރު އަޅުގަނޑު ހީކުރަނީ އެއީ އަޅުގަނޑުމެން ތެރެއިން ހިނގާ ކަމަށް. އަޅުގަނޑުމެންނަކީ ހުދު ކާފަރު ކަހަލަ ބައެކޭ ދޯ. އެކަމް ތި ވިދާޅުވާހެން މިހާރު އަޅުގަނޑުމެން ތެރެއިން މިއޮތީ މުޅިން ހަމަ ކޮންމެ ކަމަކަށް ވެސް އޭގެ ރިޓާނެއް ހަމަ އެބަ ނަގާ ދެއްތޯ. އޭތި ހުއްޓުވުމަށް ވެސް އެއްކަލަ މި ކުށެއް ކުރެވިއްޖެ ފިޔަވަޅު އެޅެން ޖެހޭ. ފިޔަވަޅު އެޅުވުނީމަ ކަންނޭނގެ އޭގެ ޑިޓަރެންޓެއް ގޮތަށް ވެސް މިހާރު މި މިސާލަކަށް މި ވަރަށް ފަސޭހަ އެގްޒާމްޕަލެއް ނަގާ ކަމުގަ ވާނަމަ މި އެއްކަލަ މި ކުރިން މި ދެއްކި މާލީ ބަޔާން ހުށަހަޅާ ވާހަކަ އިންތިހާބު ކެނޑިޑޭޓުން. ކެނޑިޑޭޓުން މިސާލަކަށް ރިޔާސީ އިންތިހާބުގަ މި ކުރިމަތިލާ ގިނަ ކެނޑިޑޭޓުންނަކީ މާލީ ގޮތުން ވެސް ތަނަވަސް ކެނޑިޑޭޓުން. މިސާލަކަށް މާލީ ބަޔާން ރަނގަޅަށް ނުލައިގެން ނުވަތަ މި ނުލައިގެން މި ވެސް ނުވަތަ މައްސަލަ ޖެހިގެން ވެސް އިންނާނެ ޖޫރިމަނާ ކުރަން. އެ ޖޫރިމަނާ ދައްކާލުމަކީ ރަމްޒީ އެއްޗެއް އަނެއް. ރަމްޒީ އެއްޗެއް ޖޫރިމަނާ ކަހަލަ ޑިޓަރެންޓްސް ވަރަކަށް ނުވާނެ. އެކަމް އޭގެ އެހެން ފިޔަވަޅުތައް އެޅިގެން ދާ އަސްލު މި ރަނގަޅު ކުރެވޭ. ހަސަން އެބައޮތްތަ އިތުރު ޕޮއިންޓެއް އަޅުގަނޑުމެން ނިންމާލަން؟ މި އަނެއްހެން ހަމަ މި ފާހަގަކުރި ކަންތައް ދެން އެކަމް އޭގެ ހަމަ ވަރަށް ބޮޑަށް މި ކޮންމެސް ވަރަކަށް މި ދެއްކުވަންތަ ދައުލަތުގެ މި ވަސީލަތްތައް ނަހަމަ ގޮތުގަ ބޭނުން ކުރުމަށް. އޭގަ ވެސް މިސާލަކަށް މިހާރު މި ހުރި ނިޒާމް އިތުރަށް ރަނގަޅު ކުރާ ކަމުގަ ވާނަމަ، އެބަ ހަމައެކަނި އިލެކްޝަންސް ކޮމިޝަނެއް ނޫން، އެންޓި ކޮރަޕްޝަން ކޮމިޝަން ވެސް އިތުރު މި ހުރި މިނިވަން މުއައްސަސާތައް ބާރުވެރި ކުރެވިގެން އަސްލު އެ ދީފަ ހުރި ޒިންމާ އެންމެ ފުރިހަމަ އަދާ ކުރެވިގެން ސިސްޓަމް ތެރޭ ވެސް މިހާރު ވެސް ސިސްޓަމް ވެސް ރަނގަޅު ކުރެވޭނެ ކަންކަން އެބަހުރި. އެކަމް އެ ކަންތައްތައް ވެސް އެންމެ ފުރިހަމަ މި ކުރެވޭނެ މި ސީދާ މިނިވަން މުއައްސަސާތައް އެ މިނިވަން މުއައްސަސާ ގޮތުގަ ފަންކްޝަން ކުރެވިގެން އެ މީހުންނަށް ދީފަ ހުރި ބާރުތައް ވެސް އެއްކަލަ އެންމެ ފުރިހަމަ ގޮތުގަ ބޭނުން ކުރެވިގެން. Yeah. Okay, thank you. Thank you. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ.